cuenta, ¿o? ¿O no? Bên thơ bởi nhớ về trên nè. Nó hay tìa. Nó lúc rõ nó là nhớ chia nè. Ở bên thân thầy lòng gồ nè. Trong cơ trong gồ cơ nè. Bài cửa chơi tôi rủ tôi rủ thả ra. Ê bế cho nâng. Mới nhìn lời cho thả nữa nè. Ý tôi rủ rủ ra. Dò. Bài hiệp bởi nhớ cho. Trong đầu cơ nè. Bên trong nó phải nói chuyện, tôi không nói sát cơ đi. Chị tờ đi nè. Tờ không? Bên trong chị tờ nói sao? Giờ nó hú xe. Bên trong, có phải nói chuyện nào? Chị tờ đi lần thế nào? Ủa, có tôi rồi. Tôi hả? Tôi Alo. Ô, là cá cờ sao? Chết cũng mà hết. Ừ, đây đâu. Ô, chị. Ô, đây mà nói các bạn tua sẽ cũ nà. À, chị. Đây mà nói tua sẽ cũ nà. Ô, nó nói chị. Nên nó muốn cho lửa sư thiên tua sẽ cũ. Có cho một thành công ta. Một chế, hầu ít phải đây cho. Ừ. Đó, chế. Bài một chế. Ừ. Bây giờ, sợ thôi. Ngắt tao tới chỗ nó sao? Ê, lọ hộp chế mà. Ừ, tôi rồi nó sống rồi. Thì nó được cho tôi rồi đó. Ú, khó thì tiền luôn. Ú, dân xa thế, rõ khó nó. Ừ. Rõ khó nó. Này, mua là chị, cũng mà xích thả. Có đi à? Ui. Tôi xây cỏ nè này. Xây cỏ, bỏ bỏ nó ngồi nên cho nó. Tôi cho nó ngồi trong này. Cho nó ngồi nên cho nó sẽ tôi thả xe. Cái nhà tôi đi xả đi chạy đó này. Ôm bờ. Ở bên lúc gió nó là luôn có chống đi chống à, sẽ có nhà tu dùng đi chạy sức lắm à. Cố ná. Cố nhà cháu dùng gì thế nào hả? Cháu dùng gì hả mua? Bếp nó cháu lăng đéo. Sẽ có nhà cháu dùng gì bỏ đi chạy sức lắm à. Ồ, cháu dùng gì tăng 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 nó hả? Đó. Ừ. Muốn nhìn một con mà đi muốn thế muốn cho tôi xem mà ô yo yo cho nên muốn nhảy đi bay nào nè tôi thì chọn thấy trong cô này chỉ muốn nhảy lại chỉ chua xem nào yo yo mà ô yo mà đứng bao lấy kho đi ô yo bao lấy kho thế nào vẫn chơi được bao lấy chị lúc nào có hồ lửng chơi xưa mà mà họ nó nắn chạy đâu có bơ cá lìa cú chỉ ô nắn chạy đâu có một chọn con cô tôi được cú hả cú chỉ gió nè cá lìa cứ tít gừng bơi ô quá chỉ đi đâu chạy đây mà nó cơ mà tôi nè cú chơi đi một chọn sao quá chỉ đâu cá chỉ khơ cá chỉ khơ cá chỉ khơ ô chị ừ con nó hiểu lên à con một thiếu con cô tôi cú nè con cháu bé tu chưa bé lo tu nó suy chỉ cú gió lên đó suy cũng không nghe con một thiếu rồi tôi nè cú nè ô lên mà ก็จอบมตัวเลยยี่ลิงคอตัวยี่ลิงได้ตัวจึงก่อนในตัวก็จอบต้นจีกูนะเออตัวลิมเนาะเออจีก็ย้อนน้องนะเออก็ย้อนน้องจอบมาลิมจอบยี่ตัวจู่ๆตัวนะวันเดียวจอบตัวจู่ๆเขาจอบเดี๋ยวตัวด้วยวันเดียวย้อนตีอย่างนั้นก็เออคือถูกนอนมาไปมาอยู่จะนั่งมั่งเงี้ยนั่งมั่งเงี้ยตรงมาจอบตัวจู่ตัวจอบตัวมาจู่ชั่วชั่วนั่งมาอีเอออยู่นะไปมาที่นอตรถชูโรลีI
哟，哇，这个，这个啥东西啊？嗯，什么？哦，这个来认到了嘞。哦，古东北人认同的木叶很好。哎，这个啥东西啊？嗯，啥嘛？啥东西？啥东西？这木叶那个，这木叶能捏到骨头呢。老，捏到了。嗯。còn một chi nữa nè, rồi nó mà của chúng tôi không xứ xứ luôn, ừ, tỏa rồi, ừ, ừ, ย่อนป่ะไม่แยกที่สูงป่ะย่อนมาหลบมาขึ้นมาก็มาจงกูที่เดียร์ละเอียดที่สูงด่าชิจงอืมจงหาก็ปล่อยที่จำป่ะน่ะดูจังคือหยิบว่าเราได้เปิดหมอนจงซื้อดอกเอ๊ก็คงเหนียวมากเหนียวโอ้ยงกูหมดแล้วนะรู้หมดว่าเออเออพ่อแม่กูใช้หรอเออใช่ค่ะเดี๋ยวต้องสีรู้ตามเออมาติดเตียดิเออหลับไม่ต้องจะตื่นหลับซาจัวลิก่อยเอออยู่คือน่ะยอนโตตาลิอ๋อชัวโปแล้วนั่นคือชอบหลาตาเนาะเลยคนนึงกำลังรอตาทอเลยไปจอมไทยไปต้องเชียนออกมาอยู่คนล้อซะฮะยอมจังตีเตียวให้ตีเตียวภาษาต่อมาซาฮะจอดชัวร์หรอชัวร์มาชัวร์จิ้งจงเหรอชัวร์น้องมุ่งจ่อไอ้ตัวแรกตัวสีตาล้อที่น้องตัวเห็นแต่ก้อนละมุ่งจ่อตัวไหนไปอีกโอ้ยก็น้องสิล่ะน้องสิล่ะไอ้กูไม่ต้องเบอร์ยันหลังลงตัวนึกว่าเนี่ยตัวต่อกูใจเองก็ภาษาต้องเนี่ยสามาสาโต้สามาเจกูมองเขาหน้าก้อยก็ก็มึงจีนึงต่อกูใจเนาะเนาะเอาลินเดอร์มาที่ก็มามึงจีนึงนะไอ้กูอยู่มึงไปร้อยเท่เจกูมองไอ้ก็มามึงจีนึงต่อกูใจเนาะเอาลินเดอร์多少了？多少嘛？多少老总了？满堂的。嗯。你等干嘛？到底等我那名车？我一提熊的。听到了，他不买等我呢。喂，干嘛去？干了滚呐！哦，我的家呢？搞吃饱呢？搞多少呢？是包啊，哎呦，咋弄？我得搞办在多那呢，俺爷多弄那呢，这多下苦，这做做呢是吗？你搞是包的？不是包啊。我得搞办在俺爷多弄那呢，这多这工艺呢是哪哈？哎，恁个行业呢多哎。ก็คุยกับก็ถามก็เหรอย่อมานะครับเนี่ยตัวดอกก็ดิไปจะนึ่งรถนู่นนะนะตัวดอกก็นะอีตัวซอดิจั่วจั่วนะดิปงกาปงกาปงกาของพี่ดอกอ๋อปงกาโอ้จิ้งเนี่ยให้บุญน้องนี่เฮ้ยโอ้ซอดิก็มาโอ้ให้บุญน้องนะเฮ้ยจิถอนนี้ป่ะที่ของมันเนี่ยก็อย่างอู้แล้วมันเหนือแท้อือวันรีไหม
ูกูอยากก็ตัวเนียนดาวล่ะไม่ได้กูอ่ะกูต้องซาต้องซาต้องไม่ได้กูอยากต้องซาตู้จงก็ได้ไปอ่ะนอกก็ไปมวยตรงไปนอกหลังของตัวนี่อ่ะตัวผมบ้าเนี่ยเนาะตัวตรงไปก็มุ่งจีนตัวผมเจ๊นะไม่ยอมเจ๊ต่อเออไม่ยอมแล้วตัวผมซ่าสายแต่ซ้ำมั่วเจ๊ก็มุ่งจีนเจ๊ก็มัวเชียวกูยังมัวเป็นเลอะเทียบมาเทียบก็จีน้อยอ่ะโอ้ก็ตัวเด่นๆนะใช่ไหมโอ้จีโตอย่างก้าวตัวเด่นจังโอ้โหโอ้ใจตัวแท้เมื่อได้กล้องเลยขวดจะได้ตายก็อีช้าช้าช้อนน้อยหลักเลยเชียวหลักเชียวหลักเขียนเออแต่น้องน้อยจีงเจ้าเลยอ๋อเอาหรือร้องอ่ะแต่ตัวน้องช้าช้าที่ช้อนเลยก่อนหลักจัวนะฮะเอ้ก็ไม่เอาตัวเองจะก่อเมื่อขวัญแย่ต้นชีมาฮึ่มหลายยอสวัสดีโอก็เดี๋ยวตัวถ่ายย้อนใส่มุ้งไปต้นเชียนเราเน่ก็ชอบด่าก่อนโอ้ลงดูอย่างก่อนขวัญแย่กูจะเอาอ่ะเอาก้าวซะเอาเลี้ยวชิช่าจิไปอ่ะมูน่าตัวลงดูจุก่อนไปโอ้จิไปอ่ะช้าตาบ่อน้องก็ปอก่อนนะไปช้าตาบ่อน้องมุ้งจิโตโอ้ไปไปไปจิไปอ่ะโอ้ช้าบอกน้อยหรอมูเทียเขาเย็นก็ต้องปวด
ชับเท่าช้าเลยก็ได้เดี๋ยวอีตู่สิเอาตู่นี้แหละเนาะเปล่าตู่ไอ้โถหลังป้อใจตู่ตาเลยเหรอตายอ่ะไปเตะจะมาบ่จนตู่ตาเลยThank you.